สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะข้อคิดมาฝากคือเก่าเนาะ พี่น้อง เฮ็ดบุญจั่งใด เฮ็ดบุญแบบใดจึงสิได้ไปสวรรค์ แล้วไปสวรรค์ชั้นใด แต่ละชั้นมันเป็นจั่งใด เฮาก็ลองมาฟังกันเบิ่งเนาะ พี่น้อง การเฮ็ดบุญเฮ็ดกุศลของคนเฮาแต่ละคนน่ะแตกต่างกันออกไปเนาะ คนที่มีความศรัทธาและมีปัญญา มีความเชื่อเรื่องบุญเรื่องบาป ย่อมสามารถเฮ็ดบุญเฮ็ดกุศลได้ดีกว่า ได้หลายกว่า ได้ประณีตและได้ละเอียดกว่าคนที่เขาบ่เชื่อ และก็ปลื้มปีติในบุญกุศลของเจ้าของหลายกว่าคนที่เขาเฮ็ดบุญ เฮ็ดตามประเพณี เฮ็ดตามผู้อื่นเขาไปแค่นั้น และคนที่เฮ็ดบุญเพื่อหวังผลบางอย่างเท่านั้นเนาะ พี่น้อง ตายแล้วไปเกิดเป็นคนธรรพ์ในสวรรค์ชั้นจาตุมหาราชิกา ก็ย้อนหยัง ก็ย้อนที่ว่าเฮ็ดบุญบ่ค่อยเป็น เฮ็ดบุญบ่ค่อยเป็นคืออิหยังวะติ ก็เฮ็ดบุญเอาหน้านั่นล่ะพี่น้อง มันก็เลยมีบาปอยู่ในโตของมันอยู่ในนั้น เกิดอยู่เทิงสวรรค์ชั้นจาตุมหาราชิกา ก็มีหลายสาเหตุ ก็คือตอนที่เป็นมนุษย์อยู่น่ะ เฮ็ดบุญบ่ค่อยเป็น บ่ฮู้หลักการเฮ็ดบุญ แล้วบ่ค่อยได้สั่งสมบุญ โดนๆ เฮ็ดจักเทื่อหนึ่ง แล้วเฮ็ดแล้วก็เฮ็ดน้อย หรือว่าเฮ็ดบุญเอาคุณ เฮ็ดบุญเอาหน้าอิหยังประมาณนั้น บุญที่ได้มามันก็เลยบ่บริสุทธิ์ บ่สมบูรณ์ บาปในโตมันก็มีอยู่นั่นล่ะ แต่ว่าบุญมันหลายกว่า เมื่อละโลกนี้ ใจก็เลยนึกถึงบุญก่อนที่สิไปสวรรค์ชั้นนี้นั่นล่ะ แล้วตายไปไปเกิดเป็นเทพธิดาเทิงสวรรค์ชั้นดาวดึงส์ จำนวนบริวารขึ้นอยู่กับกำลังบุญตอนที่เฮาสั่งสมไว้ตอนที่เฮายังเป็นมนุษย์เนาะ เกิดอยู่เทิงสวรรค์ชั้นดาวดึงส์ ก็คือเมื่อครั้งที่เฮาเป็นมนุษย์ เฮาเฮ็ดบุญเพราะเห็นว่าเป็นความดีงาม เป็นสิ่งที่ควรสิเฮ็ด และเฮ็ดแล้วก็สั่งสมบุญ สั่งสมเทวธรรม มีหิริโอตตัปปะประกอบนำ เมื่อละโลกนี้ไปแล้วก็ไปบังเกิดเทิงสวรรค์ชั้นนี้นั่นล่ะพี่น้อง ตายไปแล้วเกิดเทิงสวรรค์ชั้นยามา คือตอนที่เฮาเป็นมนุษย์อยู่นั่น เฮาเฮ็ดบุญเพราะว่าอยากรักษาประเพณีแห่งความดีงาม แล้วไว้นั่น ทำนองว่าวงศ์ตระกูลเฮ็ดมาจั่งใดก็เฮ็ดตามนั้น ก็อยากสิรักษาประเพณีไว้จั่งซั้น ผู้หลักผู้ใหญ่สอนมาจั่งใด เห็นบรรพบุรุษเฮ็ดมาจั่งใดก็เฮ็ดจั่งซั้นตามกันไป ตามธรรมเนียมกันไปเนาะ คือว่าเห็นปู่ย่าสร้างโบสถ์บำรุงวัด สร้างพระประธาน ก็เฮ็ดตามเพิ่นนั่นละ หรือว่าพระภิกษุสงฆ์ที่เพิ่นรักษาพระพุทธศาสนาเอาไว้ เฮ็ดตามธรรมเนียมปฏิบัติ ที่พระเพิ่นต้องมีหน้าที่รักษาพระพุทธศาสนา เมื่อละโลกนี้ไป ส่วนใหญ่สิไปบังเกิดเทิงสวรรค์ชั้นนี้กันเนาะ ไปเกิดเป็นเทวดาเทิงสวรรค์ชั้นดุสิต มีความคิดที่ยิ่งใหญ่ บ่แม่นว่าเพื่อเจ้าของเด้ เฮ็ดเพื่อสังคม เกิดเทิงสวรรค์ชั้นดุสิตก็คือเมื่อตอนที่เป็นมนุษย์ เฮ็ดบุญเพื่อปรารถนาสงเคราะห์โลก ปรารถนาให้โลกมีความสุข มีความคิดที่ยิ่งใหญ่ บ่แม่นว่าเฮ็ดเพื่อเจ้าของอย่างเดียว แต่เมื่อสงเคราะห์ให้โลก เพื่อนมนุษย์ และสรรพสิ่งทั้งหลายนำ เมื่อละโลกนี้ไปแล้วก็ไปอยู่สวรรค์ชั้นนี้นั่นล่ะพี่น้อง ตายไปแล้วไปเป็นเทพธิดาสุดสวย ด้วยบุญที่เห็นคนอื่นเขาเฮ็ดบุญแล้ว ยกย่องส่งเสริม อยากเป็นจั่งซั้นคือเขานำ เกิดบนสวรรค์ชั้นนิมมานรดี ก็คือเมื่อครั้งที่ยังเป็นมนุษย์ เห็นผู้อื่นเขาเฮ็ดบุญแล้วได้รับการยกย่องส่งเสริม จึงอยากสิเฮ็ดจั่งซั้นคือกัน อยากสิเป็นจั่งซั้นคือกัน เมื่อละโลกนี้ไปแล้ว เขาก็ไปบังเกิดเทิงสวรรค์ชั้นนี้เนาะพี่น้อง ตายไปแล้วเกิดเทิงสวรรค์ชั้นปรนิมมิตวสวัตดี คือตอนที่เฮายังเป็นมนุษย์อยู่นั่น เฮาเฮ็ดบุญด้วยความเลื่อมใสเคารพในทาน เฮ็ดแล้วมีความรู้สึกปลื้มใจในบุญที่เจ้าของเฮ็ด เมื่อละโลกนี้ไปแล้วบังเกิดเทิงสวรรค์ชั้นนี้แน่นอน และถ้าไผเฮ็ดบุญครบทั้งหกอย่างที่เว้ามานี้ เมื่อเฮ็ดบุญแล้ว เฮาปรารถนาสิไปอยู่นำหม่องใด ก็สามารถสิไปสวรรค์ชั้นที่เจ้าของต้องการได้ เหตุแห่งการกระทำที่เว้ามาแล้วทั้งหมดนั้นเป็นสาเหตุหลักๆ เป็นลักษณะภาพรวมของการเฮ็ดบุญ ที่เฮ็ดให้เกิดในสวรรค์ชั้นต่างๆ นั่นล่ะ แต่อาจสิมีองค์ประกอบอย่างอื่นเสริมอีกนำ ปฏิปทาเพื่อเดินทางไปสู่สวรรค์ มีหลายหัวข้อที่ผ่านมา ได้เว้าถึงลักษณะของการเฮ็ดความดีเพื่อไปเกิดในสวรรค์แม่นบ่ แต่ละชั้นมันสิแตกต่างกันออกไป แต่ยังบ่ได้กล่าวว่าถึงลักษณะความดีอย่างอื่น เพื่อให้เกิดในสวรรค์ชั้นต่างๆ ในหัวข้อนี้สินำเสนอแนวทางปฏิบัติ เพื่อไปสู่สวรรค์ตามชั้นต่างๆ ได้จั่งใด เพราะเมื่อใดที่เฮาทำความเข้าใจในเรื่องนี้แล้ว สิได้ปฏิบัติโตให้ถูกต้องตรงทาง ในพระไตรปิฎกที่เว้าถึงแนวทางการปฏิบัติเพื่อไปสู่สวรรค์ ในบุญกิริยาวัตถุสามเนาะ เบิ่งก่อนภิกษุทั้งหลาย บุญกิริยาวัตถุสามประการนี้เนาะ พระผู้มีพระภาคเจ้าเพิ่นได้ตรัสเนื้อความไว้แล้ว ในพระสูตรนั้นพระผู้มีพระภาคเจ้าเพิ่นตรัสพระคาถาประพันธ์ไว้ว่า กุลบุตรผู้ใคร่ประโยชน์ พึงศึกษาบุญนั้นละ อันให้ผลเลิศต่อไป ซึ่งมีสุขเป็นกำไรเนาะ ผู้ฟังเจริญทาน ความประพฤติเสมอ เมตตาจิต บัณฑิตขั้นเจริญธรรม อันประกอบด้วยเหตุให้เกิดความสุขพวกนี้ละ ย่อมเข้าใจถึงโลกอันบ่มีความเบียดเบียนนั่นเนาะ พี่น้อง จากพระสูตรนี้สิเห็นแนวทางปฏิบัติเจ้าของ ก็คือการเฮ็ดทาน ความประพฤติตนเสมอต้นเสมอปลาย ก็คือการรักษาศีลและเมตตาจิต ซึ่งคือการภาวนานั่นล่ะพี่น้อง เมื่อเฮาเฮ็ดทั้งสามประการนี้แล้ว สิได้ไปสู่โลกอันบ่มีการเบียดเบียน ก็คือโลกสวรรค์นั่นล่ะพี่น้อง